Time story ကိုအပင်းနားဆင်နေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါဗျာ။ဒီနေ့မှာပရိသတ်တွေနားဆင်ရမယ့်ဇာတ်လမ်းလေးကတော့စာရေးသူမောင်ညွန်မိုင်းတန်လင်းရေးသားထားတဲ့ချိုးသေးလေးစားရပါတော့ကျိန်နှန်းဆိုတဲ့ဇာတ်လမ်းကိုနားဆင်ရမှာပဲဖြစ်ပါတယ်။ဟုတ်ကဲ့ဒီနေ့ရဲ့ဇာတ်လမ်းလေးကိုတော့ကျွန်တော်နေလင်းကတင်ဆက်ပေးသွားမှာပဲဖြစ်ပါတယ်ဗျာ။လက်ဦးစရာအမေမေရောဆိုင်နေတကွလက်ဦးစရာအမေမေရောဆိုင်နေတကွပညာစင်ဆက်ဆရာသခင်တို့အား၎င်းပညာစင်ဆက်ဆရာသခင်တို့အား၎င်းကဝေ၄ပါးစုံမျိုး9ပါးအခြားစုံ66ပါးဘူးသွေးစုံ9ပါးစောကနီစုံမျိုး64ပါးတို့အားလေးစားရှုသေးပါ၏ကရော၄ပါးစုံမျိုး9ပါးအခြားစုံ66ပါးဘူးသွေးစုံ9ပါးစောကနီစုံမျိုး64ပါးတို့အားလေးစားယူသေးပါ၏ကာကနီဆုံးကြော်လေးပါးကိုလည်းမြစ်တာထားအားကိုးပါ၏ကာကနီဆုံးကြော်လေးပါးကိုလည်းမြစ်တာထားအားကိုးပါ၏ရွာသူခြေဆုံးတဖားတက်ခေါင်းဆုံးစင်ကုတ်ကိုဆုံးမောင်လုံးဆုံးစစ်မောင်ပြားရွာသမီးအိမ်တလိတ်စောကနီအရှင်မကြီးမေရော်ကဝေမြောက်တို့ဟာရှိုးသေးပါ၏ရွာသူခြေဆုံးတဖားတက်ကောင်းဆုံးစေကုတ်ကိုဆုံးမောင်လုံးဆုံးစစ်မောင်ပြားရွာသမီးအိမ်တလိတ်စောကနီအရှင်မကြီးမေရော်ကဝေမြောက်တို့ဟာရှုသေးပါ၏အမေဆိုင်နေတကွဆရာအရှင်တို့အားအမေဆိုင်နေတကွဆရာအရှင်တို့အားရှုသေးပါ၏လေးစားပါ၏ရှုသေးပါ၏လေးစားပါ၏ဖျားတရားတန်ကမစောကမပြစ်မပါဖျားတရားတန်ကမစောကမပြစ်မပါအမေဆိုင်နေတကွဆရာအရှင်တို့အားမပြစ်မပါမစောကပါအမေဆိုင်နေတကွဆရာအရှင်တို့အားမပြစ်မပါမစောကပါပြစ်မစောကမိသည်ရှိတော်ပြစ်မစောကမိသည်ရှိတော်တွေးပွက်ပွက်အံ၍ပညာတုံးပါစေတည်းဆက်ဆိုလေဘာငဲ့နေတက်နေတာတော့မိကောင်းရှင်မိကောင်းတယောက်တစ္ဆာကျင်းစားကိုဆက်ပြီးတော့မဆူရဲတော့ပဲအမေဆိုင်ကမေးလိုက်တဲ့အခါမှာတော့ငေါက်ပါတယ်မိကောင်းရှင်အမေဆိုင်တစ္ဆာမဆူရဲလို့လားဟုတ်လားမဟုတ်ဒါဆိုပြန်ဆုံလိုက်စမ်းဟုတ်တွေးပွက်အံ၍ပညာတုံးပါစေသတည်ခွေးပြစ်မဟိုရင်းကြောက်တယ်ဆိုတဲ့စကားပုံလိုပဲဘာကြောက်စရာရှိလို့လဲဖျားတရားတန်ကညီမစော်ကားနဲ့ငါလူမိမတော်မပြစ်မရဘူးငါလူတော်မလို့ဖြစ်ခဲ့ဘူးတဲ့အမေဆိုင်ကရှိတာကိုရှက်လိုက်ပြီးရှင်မီကောင်းရဲ့မျက်နှာကိုစိုက်ကြည့်ပြီးတော့ပြောလိုက်ပါတယ်။ဘာလို့လူတော်မတူဖြစ်တာလဲအမေဆိုင်။ကိုရင်လေးတစ်ပါးတပိတ်သေးကိုကြွက်သေးကောင်ထိတ်လိုက်လို့။ဟေး?အဲ့ဒီတော့အဲ့ဒီနေ့ကစပြီးငါခန္ဓာကိုယ်တစ်ခုလုံးကြွက်ပုတ်စော်နေနေတာ။ငါအိမ်သားတွေပါအော့အန်ကြပါလိမ့်ရော။သမီးဝိုင်းမှာငါဝင်ထိုင်ဝင်စားလို့မရဘူး။အတူထိုင်စားတဲ့သူမှန်သမျှအစာရောလေရောရှည်ရောအံ့တော့တာပဲငါခန္ဓာကိုယ်ကနန်းနာကူဤနန်းမုံကကြွက်တေပုတ်အကောင့်တရာပုတ်တဲ့အနံ့မျိုးဟဲ့ပထမတော့သူ့ရဲ့ကိုကမနန်းနေပဲအတူနေမိသားစုပဲနန်းနာပါသူကတော့သူ့ရဲ့ကိုကနန်းနေတယ်လို့ဆွဆွဲကြတာကြောင့်သူနဲ့လည်းစကားအခြေတင်များကြပါတယ်နောက်ခါမှာတော့သူ့ရဲ့တပည့်တွေနဲ့ဆွေမျိုးတွေကပါသူ့ရဲ့ကိုဘောကကြွက်တေပုတ်နဲ့နန်းနေဆိုပြီးအော်အန်လို့ပြေးသွားကြပါလေ။နောက်နေ့ညကစပြီးတော့သူ့ရဲ့ခန္ဓာကိုယ်ကကြောက်တိပုံနဲ့နန်းလာတာကိုသူကိုယ်တိုင်ရှင်ခွဲမတဲ့ရတာကြောင့်အံငေးရပါလေ။ဆက်ပြအမွေးနဲ့တိုက်ပြီးရေချိုးရပေမဲ့တကူလုံးကိုနှစ်သက်ဖြူနဲ့ကရမတ်သွေးပြီးတော့လိမ့်မိမယ်။လိမ့်လို့ခဏပဲမကြခင်မှာတော့ကြောက်တိပုံနဲ့ရောကြောက်တိပုံနဲ့ကနမ်းမြန်ပါလေ။သူလည်းသူ့ရဲ့ပညာနဲ့ပြန်ကူးပေမဲ့မရပါဘူး။အိမ်ပေါ်မှာအိမ်သားတွေနဲ့အတူနေလို့မရတာနဲ့အေးရှိမှကုပြေချပြီးနေရောညပါနေရပါတယ်အဲ့ဒါနဲ့
तू ये पिन्या सड़े तोमी शनुगो शाबिरो तुगो भलो पिन्या देगा टाइडाले कवी माजी गो टनीलो खनागुगा चुदीने नया त्यूजाहिरा भलो पिन्या देले सोबी सोनहं के बारे सुनो ब्यो ऐसे लम्बा बोगा सुनो ब्यो सोबी ओढ़न चारो तुम्हारे सेजी लेडो मा सोंगा यहाँ तुम्हारे नमा कोई नबा नबारेगा ढभागुरो तू ममी लाई बारे हुडेनेगा अरी को ये तभी ठेगो चदीरे गांव ठेबी श्वेला मीरा गो चकने त्रिया तो आमी बारे मिसाई ती सों को वे पिया गो चायु पिए पियातिया तंगारो ने में पिया माने पिया मामी सो गामी मैं को गो तत्ते चलाऊ दे ठोका सिंहे अच्छे सोने चोया ले में अच्छे ने सोए पे यामा कुलो मिया बु मता मता लो अरे लो अपने न्यू चंग लागे ये चुप बलू लो भी कुया मारो अमी अरे लो चंग गए ने सोगा अपने मामी ले जहाँ कुएंगो तो आ जाऊँ मैं तू का कुएं लो के ने तताया या मैं तू का कुएं मलो के ये ना नहीं ये ओगो साउथू ता से मेरो ऐरा ने तूले कुएं ले शिया गो पिता भी रो कुएं ले ऐसे मा लो चिले भी ठुडो लो चिले दे कमारो कुएं लेगा तू को भी बाए कुएं गो चाऊ में चलो बापिया ठगा माजी भागी सा चाऊ में शिलो बाले तबेरो अब जी लो खेलो बाप कुएं ठगा माजी का कुएं गो भालो चाऊ में यार आरो कुएं गो लो खेला ला मैं माँ कुएं चाऊ में मारे कुएं ठगा माजी कुएं मो भाभी दुमिया पिलो खेलो रोंगे यो बाओ मैं माँ कुएं हो बिगे रे नहीं है का जमा हो हो कुएं तभी पहुंचोगे चुटे जगा नौ प्यार सोगा ठेके मी भारे कुएं अरे निगा सावी तभी रोमांट कोलो ओ कुलो बीबा कुएं को तभी रोमांट टांग में मारे भैया ठेका माजी कु कुएं नहलाई जा भैया चुदी पुणे नहने भैया ऐरा ऐरा तभी रोये खाना कुआ ओ ऐ लो पिके राला पिया ले ठेका माजी ये गाय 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 कोई अरी के सागो अभी मियुवा हो सिले में सोवा हो ठेका माजी चिलो सारे नव यां चीजे है लो तबो ठावाए अकुलो ठेका माजी का प्यो भैया टामन हो कोई खुलो बारे ले के ठाडा ठा नागो मते नानी मलोने बो अरी लो ने कोई लेगो लाओ ची टामन ला भी त्रु पिन्यादे सुरागारो शहन तंगारी को मगरोरा म्यावारे करो ये नो कुदो शाबी में त्रु ये पिन्यावाइन सयामा आजे शाजे न्याने बारे जो ये नो कोई लेगो लाओ ची भी टामन लाई दे कमारो नियो न्यावा नहाओ निरे तू ये कना कुबोगा चदे पुणे निगा चेचे में प्योगे तोगे बारे ची जाऊनी गुरो पिदासु को प्यो भ्यालाई दो आलोंगा अहो तो जा बारे सीम चौने चाला होगे बा अमेसाई नाउ डच मत था इ प्यो बा अमेसाई प्यो बा नी अकु पिन्यारी अटो सों सों टट निवी हो तो यालु पिन्या मसने हो नी ने रे श्वागा लुरे को लोंगा मत्यू जाया वु ऐरा सीमे सीसा होगे को निने यहुआ का लुगो को प्यान प्यूसाइन को स्वीमियो को सौगा दलुवे श्वागा ती अत्यंत खेंगारे ठामा महो पी नहीं मालु में नाले ला होगे वा मेसाइ का ये तटे पिन्यारे का टकुलो प्यासन पालो प्याया माले मेसाइ ये प्याजे ना प्याबो ई अनीना मा टचार टबे मारे ने टबे ठीरुले शिनिरो मी काउंटियो पालो प्याया में मतीबा को चिंचिले पिन्या का मसाया बो अरे छे मा ऐसे लम्बा बोगा अचौसों पुबुली साजा उमला सुबियो अतंगु चाया बारे अमीसाई प्यो जमा अरे अचौते हो लोलाई में नी प्यान कुनाई पिनाई नावे लो मिकाऊने अचौते शिया को लंयो चुबियो लवागो मालाई बारे पीजे कमारो माउठाने लवागो अबोगो मिमी स्वेटिंग लाइटे कमारो अमली क्या जा बाओ कुजा बाओ उठो हे अचौते बापी लोरो हे हो अचौते उठी जासन अलो
อาจารย์เดมิสิงขมยาอาจารย์เป็นกูเล่นเพลงนี้สวยชอบีแต่งูโอ้เห็นนี่ยาวเลยแต่หนูเล่นอะไรกันเลยเล่นเจ้าอันนี้เลยอาจารย์เดมิสิงเห็นหน้ากูชอบลาบีไม่ชอบเลยมิสิงพับสิ่งอันนี้เราเห็นเราจะบอกว่าไม่เลยอาบัวสวยนี่เลยต่ออาจารย์เดียร์เราเขามองกันอาจารย์เป็นกูเล่นเพลงนี้ที่นี่สวยบีมีบีมาโง่ดูทันวีโรโอ้เซนี่ไปประตูก็บ้ากูสวยลูกเราไม่เสีย จะมาอาจารย์เป็นกูมูมูบอกกันนี่สวยอยู่สวยอยู่มันไม่รู้จะว่านี่มาสวยจะว่านี่ถ้าจะมาอาจารย์รีบาสิมาเลยอเมย์อเมย์เข้าใจไหมเมื่อสิ่งนี้เขามองกับอาจารย์เป็นกูอาบอกกูจะจอดจันนี่บีตัวเลยจันนี่เป็นเนี่ยมีเอาเสียมีโรอาจารย์เป็นกูเปลี่ยนมีโรสวยชาเนียบไปจะดีลุยนี่กันเลยพูดมันดีพามันดีเนี่ยอาจารย์เป็นกูไว้สวยบีโรกันหน้าจ้าไป พี่อายอาจารย์เป็นกับอาบูสวยตาสวยตาเป็นลูกพี่จ้าหน้ารู้จ้ะมาเจ้าสบู่ตาตามาเข้ามาเลยโย่โฮโฮรีมิสเซ่พี่อาสาชูชูยิ้มยิ้มอยู่ป้าเหตุเซนามันนี่เชนานี่พูดเด้พูดจ้าเชนานี่เกี่ยงกระดิ่งตาเรนเน่ใครพ่อเมียวแต่ไม่สะดุ เซนามันนี่เชนานี่จะแม่จะมาเชนานี่เกี่ยงกระดิ่งตาเรนเน่ใครป้าเมียวแต่ไม่สะดุเซนามันนี่เชนานี่แต่งกันแต่งกันเชนานี่ใครป้าเมียวแต่ไม่สะดุที่กามารอจะเป็นกูไว้มีสุดท้ายเลยมีเมตตาอธิวิกาเลยจะเดินเมื่อสิ้นเดือนไว้มีเซนามันนี่ขาราโรกูไว้มีโยชูจาวัย เขามองกันอีอาเขามองนั่นแหละเนี่ยสวยอยู่จริงอ่ะแค่ยังเจ้าหนี้อะไรเจ้าเป็นอ่ะพี่งี้เนี่ยเป็นเจ้าตัวบีดูรีเลยเจ้าเล่ตัวบ้านเจ้าเป็นเลยไม่ตัวเดียวเจ้ารีก็รู้มีจีเจ้ามาเปลี่ยนเจ้ารู้ป่ะเจ้าเดี๋ยวไม่มาเลยเพื่อนเนี่ยบีโร่งูบีโร่แต่หนูเล่นอะไรก็งามูเดจะไปจ้าหนี้เจ้าบุรุษเปลี่ยนบีโร่ช่างเอวายี่ปีเนี่ยเล่นสามตีบุ้ยเอ๋ยไม่ใช่ก้าวลุ่ยยาระบะไม่ นี่เป็นยังเล่าสามตีบุ้ยเอ๋ยไม่ใช่ก้าวลุ่ยยาระบะไม่นี่เป็นยังไม่好了，看来没啥。我做的嘛，谁那么你看他有着？你别人呢？做朋友，说点说有路没压力哩。好点没？怎么说路没压不着？他找你有阿龙表啊？你有别人不老得着？谁那东马那罗什么屁呢？俺让阿卓看个压力嘿，俺俩故意离别是的嘞。对了，他妈的别人，一喊起人名，多别人骂骚干没呢？没追我是阿呗？ แกยี่โร่เลยตื่นเต้นเนี่ยปีนยารีอ่ะตีตียากงจ้าวีกูอยากกูเปลี่ยนจ้ารอนอกจากเสียงปีนยาตัดเฉยนัดทอลาบีมาใจมีที่กูเอชเอาลากันจ้างานเล็กทอดเรื่องแม่ตั้มยาเช่นเช่นปีนยามาใจเนี่ยปีนยาเนี่ยมันก็ซาจ้าเนี่ยเสียใจละก็กูนี่เนี่ยชัวเสียมิวกะเอ็นนี่นาจีเสียเช่นตามมาพิวซาเนี่ยฮูร้องอาสูจะมาเมียเล็กทำมา สมัยชาสิ่งเลี้ยงชีพปัญญาจะรู้ไม่ได้ใจปัญญาเรียนนั่นเองแค่ยาบีแล้วชนะเรื่องรู้ไม่ยากจ้าบูนั่นเองแค่ยาเลยยี่กูช่างพิจารณาวิโก้เนี่ยมั้งจ้าสองกูเห็นปัญญาเดบว่ามันสู้ไหนเนาะปิวซาจริงเอเชคนนั้นเองอนาคตนั้นเองก็เว็บปิวซาพันสาลุยาเลยอันนี้ก็จริงแต่ที่จริงสุดท้ายที่สาจริงจะสู้ยอดติงยอกูปัญญาเดมัน กูเองด่าเราไม่ติงก้าวสูงไหมยี่รูปปีนยารีย่าทารุเลยย่านี่จะมาไหมเลยย่าไรตัวตาพี่ใจปีนยากูทุกตัวมั้ยปีนี่เสียทัดทันเนี่ยจุ๋ยอัตตาป่าตัวไหมเก้ตัวจะปีนจ้ารอมีข้าวหนูจะไปรีเลยจีซูเชียนเสียมาจีโก้ปีนยาเดจ้าสังกูโร่ช่วยอยู่ที่กระโดดจ้าบ้านมีสังกันเลยมีอีรีเว่ยเว่ยเนี่ยสุรีเบบีมีข้าวหนูจะไปรีเลยมีอีรีกูซีจ้ารู้บ้า ตรงนี้ตัวมูมีตาสุโลตรงนี้บีสมิญญาเรตยูเขย่าละวะผู้จีวิ่งเอรีตูลูบีโอเสียใจกับมีเวมจ้าน้าท้องเขย่าวะตาดมีเอชินวิโลยี่มาเอชินวิโลมองน้ำมาเอชินวิโลพี่อมน้าสมน้านี่เกจ้าละวะตะชูริกาชีส่งเตะตะชูริกากูส่งเตะตะชูริกามองลงมองยาเจเนตุรุรีอาลงสมารีพี่บีโรสมิญญาเรเจมยาวจ้าวะที่เทมารอชาดูปาดโลนับหาเจเลปาดโลสิงโกตุเลปาวะ
ชาวเดมีมาบียาส่งปัญญาเด็ดดุริปัจจัยไปตุรุปัญญาไม่ยากที่ละนักขุศิวะถ้าเราเอ็นเลยส่งอันเดนเกวีมียาส่งอันเดรีบะถ้าเรากูรอตุรุริมีพิจารณาดีบ่าวแล้วเดนเนเนชีบีปัญญาเรื่องเตียบีรอเด็ดดุริเลยมียาจีเลวยาออกมาบ่าปัญญาเป็นเนสิมาอันเดนเนเชียเรสิงห์ชาวมาชาวเมอันเดปัญญาบ่าเอรากูมาเกวีลูกขบีเสนจูเกวีบ่าดูดุริลูดา ดูโยกมาสาเรส่งยีเรพีบีตุรุริกาสกันนีกากันนีสาเรเอาเนตรีกูรอใครสาไหนเนี่ยกวีจีบีบ้ามีการดูการอ่ะอะไรปัญญากูเตียงมาพีบีเสียมาจีเอเซียงเต้ามาบ้าจะไปช่วยอะไรเนี่ยเนี่ยมีจะคู่กูอุศุไหนเนี่ยปัญญาเดพี่ยามาบ้าพาลูตุรุยปัญญาเรกูชูจินาเลยอเมซังอะไรไม่บ้าเลยกูเชนเชนเลยไม่จ้าบ้าเลยพี่การอ่ะเชมีรอตุมยาสก้าพิจาระมาแข่งยังรู้บ้า กูว่าเลสุราพี่จินโลพี่บีโอซาอาณาชาชิโบเปียงเมติโกชิงนัวเซโบบะอะไรยองยี่มูรีเน่ตุรุริกาโลงี้เอโก้มาเจ้าแดงขยี้นี่นี่เขี้ยวบ่าวอเมซังอาโลมาไล่ตุโลมีกาวไล่นาบีชัวริกาลูรีประตูโกมาบิวซาเขี้ยวบ่าวกูยินดียังไงสงเห็นจ้าลายเลยส่งเลมมาลาวนุโลขรอเลมมาขรอบ่าวตุรุโกเล่มาทีเมมีมาเลวบ่าวตุรุแลนตุรุดว่าตุรุโลตุรุโล กูว่าเลยกูเล่นกูตัวกูลูกกูเล่นนี่บ้าชัวร์เลยก็ตีวิกาตัวมากูมีจ้าวไอ้มีกาอุโบตัวมันสาบผู้ละอีกูรีเลตุยนานิลุยมาสร้างในมาวเฮนับอุโบนี่ใจไรแค่เนาะมีกาอีเมื่อตั้งเงี้ยชินวิกาโรตัวก็ปีนี้เดี๋ยวพี่นี่ดามันตีจ้าไปตรงนี้ตรงโมชัวร์กันนี่เปล่าตัววิอะคุมาเปียมีชาวลาลาจ้าวมีจ้าวไอ้ตรงนี้จีรามีกาอีนี่เปียวนี่ดาโร เนี่ยพี่ชอบเธอยี่อะไม่เลยก้าวก้าวมาผิวชุดที่ฉันเอาก็เปลี่ยนแต่ตัวแมนดลีชอบนี่ละอีแมนดลีมาแมนดลีมาบาลูแมนดลีมีอยู่ประมาณหกวันเองต้องทำไมอีสิมาชาติสายยาวหน้าบ้าเอออะไรเลวเปลี่ยนยาบีแมนดลีก็พยายามจะเอาเมียโนสกายมาหนีจากพี่สกายก็จะเอาเนี่ยเมียโนเป็นเรื่องว่ามาหนีเรื่องมิวรี่เอ็มมา นี่เดี๋ยวพี่ว่าเลยพาไปพี่ไปตัวอย่างกูเป็นยังไงล่ะเอ็มมาตั้งเงี้ยจริงวิกาส่งส่งเรื่องเล่นเช่าล่าจ้าวเลยแล้วไปตัวดีซะจ้าโอ้เจ้าที่เจ้าหนี้กูพี่ชายเนี่ยที่เขากูพี่เขี้ยวเลยอยากกูเป็นยังไงซะเยี่ยสิทธาบีโอ้ยงูตัวซาเลยที่งูตัวซาเลยเนี่ยที่หนี้กูหนี้เขี้ยวเลยมีกังว่าที่เขากูรู้จริงสิปนีบีพาลุยามเลยจริงอะไรพี่เจ้าหนี้อ่ะตัวอย่างเรื่องมาเลยที่ว่าจ้าเนี่ยพี่หนี้บ่าวเก่งเอาจริงอ่ะ พวกเรามาพยายามไปรอชีวิตมันนี่ลีกาเสบะมีการโน้ตอยู่อารมณ์เลยพวกเราเนี่ยนี่ลีกาพี่จ้าเลี้ยงยาเชี่ยจ้าตาจ้าเนี่ยบ้าเทวีปีนูกาปีนวันนี้ก็อัลลาสินูกาเสเน่ไปการโน้ตเนี่ยบ้าพยายามไปจีมาเลยกูยังเนี่ยพี่มาโร่ชวนเลี้ยงยาไว้หนีบีโอเดซูติเดซูเน่อัลลาอย่างโน้ตเนี่ยช่วยอย่างโน้ตเนี่ยบ้าใช่เนี่ยกูจ้าเนี่ยบีว่าจะจ้ามาพี่บีโร่เนี่ยก็รอบีทำไมก็รอนี่บ้า อภิวรสนักแห่งปีตัวเกลือสูงเนื้อแข็งนิบาวที่ว่ากับอภิวเทอการอตั้งงูสบีสวยผู้ว่ากับอภิวโอการเลยอาจจะไม่เข้มงวดสุนุรีเตจิสุจ่าขยามติลิลิสุรโกลูโชกาเทวบีเทวสุลิลิเนบะจัลลารอมีกาวเลยสุรโกจิมิอารอเบตั้งงูสุขเย็นนินากาเสพเพนเนกูชาเลตูรูกาเลพิวเยมาเลกูอยากตูอยากามีมารีกาเลเกี่ยวกับเนี่ยมีกาวที่ว่ากับ ไทยนี่เรียกพี่เอาก็มีมูลนี่ก็เหน่งเอชูบีแต่ว่าเรื่องก็เทียบีโร่ปุ่นไรบ้างทีน้องมาโร่มีมูลนี่ก็จะเข้ามาก็สุดโอชิอาโก้เชมีโร่ดีเน่ไม่ไรบ้างนี่ก็เป็นนี่เรียกพอบีโร่ไม่ตีไรบ้างอะไรจะเข้ามามาสุดโอเล่แต่เรื่องที่บีโร่ช่องนี้แสดงสูบอะไรอยู่แต่เช่นสุนิลุมาอย่างนั้นเว้ยที่ว่าเองก็เชื่อใจบีโร่ได้ยาวไปจะวิ่งไปช่องอ่ะไม่เจ็บไปแต่หัวหัวเนี่ยสุดมีอ่ะ ข้าจีก็มีรถมอนี่บ่ามีการที่เอาการอ่ะก็ยังเลสซาเลน่าตีนั่งกูตีด้วยบีอเมซายเอชิมาปีนี้สนใจกันเลยก็เอาเมียนี่เก็บบ่ามีเอชิโก้นี่มีเยี่ยมจูซาลูชาบีแต่เมื่อเล็กเองบอกว่าบีสัญญาทารุยยังเลยจูซาลูชาลีบ่ามีที่อาโก้เทียนชามยังไงเนาะดูโก้พังเงินเลี้ยจ้าตัวสีเก็บบ่ามีที่พี่ตุลูลูที่เดินเอาพี่ตุลูเอชิโก้จูบีเลี้ยจ้าตัวสียาบ่ามีมีการที่เอาชาดูอัดเตะเจ้าด้วยบ่ามีนับหาดูข้าวส่งอัดเตะเจ้าด้วยบ่ามี
จุดเดียวกูกันด้วยยาที่ยาเนี่ยปวดยาเองอยู่ซาลูยาเลยมาลองจัดที่ยาหนีไปจริงๆเดี๋ยวไปมาโรสงลูกขอจ้าบีจอดูรีสิงโกดีการโอเส้นมีมาเลยจริงๆมาโรมีดาวเชียวลาบีมีก้าไปเลยมีตาเมนูตีเรามูลางาอิสุว่าเมนูมูลายูชอชอลีงาอยู่งาควยเลือดเดียวเมนูเฮาเจ๋อีไปพี่โร แม่สิสุริกาลาชินีเรเรอีใจลุยเฉยชิดตาโบอีอับเจริญใจอับเจริญชิดตาโบตินตินชิลีกาหน้าท้องกามาเอซุปยอมนี่เนี่ยพี่แม่สิสุริกาว่าลูกเอามาหอบบุอีชวนกาตัวอัชชอลาตุยงวยเนปักชาอังปูเปมีชิโรตินเนกาอีเปมิงคลีมาอัติมิยูบุชูบุปยอยเซย์ตันทว่าเชิงชอบีนางมลาโรบุ อะไรหรอมาเลยมิญูตัวเชลีตบ่าเอ้มิญูก็ใจหนีพาลูนูชามารองแม่สีก็ไงเว้ยตัดทีตาลีไก่มาเนี่ยมาโป้ทำแม่สีเล่าหนีจะเต้าเจมีนี่ก็ตั้งนานเลยโป้ทุกชาติโก้เอ้ถ้าสูงารุมิญูก็แม่สีจะต้อนพี่พี่ไหมเป็นเนี่ยเอ็งหาเก่าเนี่ยล่ะต้อนสูงอีเป็นเลยกันบุก้ามิญูรู้ยังเจ้ากูชอบแกบี มิโยกะทำไมยืนช้าเนี่ยอวิชชอนีบาร์มิโยยืนยันบีเม่จึงยังพูดน้อยนี่รอยังสิเลจ้าลาบาร์อามาต้องรู้บาร์ละไอโม่เต้ต่อทั้งเรื่องสัตว์ต่างๆองค์ต่อมาจากกี่มาโรอวิเลบีอันนี้ก็เชื่อลาบีอันนี้ก็จีเลลีอูบิโยซาลีลีบาร์สู้อีนีบีจิโลอัลลามยูริกาลิงอันตากองชาเดเนอัลลาบาร์มีดาวนี้ก็รอตั้งยังจีเนสุโรปุ่มเอลเลเม่บีบาร์มิโย ใช่มาตานี่เนี่ยไม่ใช่เนี่ยใจนี่จะไปละใช่มาหาตาโตนี่เดียวลาลานี่ละงานรู้มีเนี่ยอีตัวตาลาบูระนี่เนี่ยชุดมาหาผู้บ่หาบ่าวโตนี่ไม่ใช่จังตีเรียมหัวละตีเรที่เข้ามาไม่ยากหรือไม่ยากจีเอที่จะเรที่อาชวาดูอพยพช่วยกูแปลงก็อันยูโชไล่ลงนี่ละ ยี่ใครยามาสุรลาตรีไปละมาเส้นสาวาวุโตจะมาเลยเชื่อไม่ดูสิเฮาล่ะพอตัวเราเห็นมิญูเอ้โฮโฮเปล่าไปนี่อะไรเช่นเจงูมียาโฮโฮกูเชื่อเสียโตไปสวยเชื่อเสียละเฮ้มิญูเฮาโตอีอีวันตาเรมิญูกูเชื่อเสีย ลูกเอาอีเมียนมาชูไลอีมาสีรอมาเส้นหน้าเนี่ยจ้าล่ะเสียชะอามาอีเสียชะมีดาวเนี่ยมีกาวโนเลยเสียเชียงจันตาเนี่ยเป็นอาเคจ้าบีเม่นอกจากเฮียมาโรตรีสูกูจ้าอย่าไปไปสวยเชื่อเสียเป็นเรื่องมาลีดีสีเนี่ยมีโอนีบีแต่ชาแตงอาลีริกาไม่แตงอาลูจีเลยโตชาแตงยาประวานเนี่ยเชื่อเสียกูอาแต่พูไลพูไลเนี่ยเบ่ตุยอย่าไปเชื่อเสียกามาแตงกีมาโรแค่ดูดูเปียวตาบี ตัวกูทำเนี่ยเลวเจนากะมัสซี่ลูเปียวไปอารมณ์เลยเอ้าตัวบีเขาเนี่ยไม่ได้จีดว่าจะไปทวีเม่ไงเว้ยตัดทีตาเมสซี่ตัวบาร์เรลูยังมีตัดดีกาเลยไม่ใช่บ่มวยจีสุดเลยขี้มาโรเมสซี่ก็พามาไม่พี่เบ้เชื่อเสกูทำยังไงตัดบีโรเป็นเรื่องมีอะไรเดี๋ยวเมสซี่ก็ทำเรื่องสุ่งเงี้ยไปมีนิวการ์โรเชื่อจริงเงี้ยงูเก็บบีมูโกลูทำเรื่องจุ่ยเลเช่เมลูกูเสกับโยกีรับบ่กูเชื่อตัวตีดว่าเก็บบี จ่าเรียเชื่อว่ามีอาสาเนี่ยตีกี้ยาละบ่ถ้าไม่ใช่เลเชสุราตีบีเม่มาพิโอเชกีเบ่ตุยเอเมียลูเจนตุลินลันเนทูสุดลูพิกีละบ่ชิเซเชลเรนนี่มาโรไม่ใช่เนี่ยตุยเอนาวไลคันเฮนูกามิโยเย่เจเรโกเชลลาบีเอเชมูมูเน่พิโอจาวายชิเซลูมาตีเจนโอจีน่าตุเน่เอียมาพิบีมิโยเล่เจ้าลุนฮาเจ้าอเมมุสุมาจิกาเล่ตาวมาไม่งานยานิลลาเกเม่ เฮ้ทรัพย์ยี่สิบสองนี่เนาะเรื่องมีอยู่นี่อ๋อชิเซนเอาโก้ไล่ตัวยังไม่ทรัพย์ยี่สิบสองกี่ลูกมันเลือกอามาตัวเองแต่จีโอตัวใหญ่ไหมล่ะแต่จีโอไม่ใช่ปาจีลีอามาเองวิชิตวิคันซาโบเองวิมยาเตียนไหนเนี่ยคิอาณาชีเทนันเจลุยาเรคิงานรู้ลูลาพี่ยาระตัวอีตาเนี่ยยี่กูซาร์โรสับบุลูจงลาพี่ยาเรบัวเอง
အဲ့ဒီလိုနဲ့အမောင်တို့ကတန်တဲ့စုငားရင်စုရွှာလေးကိုကြီးစိုးစားပြုလာပြီးမညို့လို့ရဲ့တဲရှိကတိယူမာတော့တနေ့တမီးအောင်နဲ့ကျုံနေရောက်ကိုမြင်နေရပါတယ်။နေအောင်စလုံးကတရင်နေရန်ဖြစ်နေပြီးသူတို့ရဲ့နောက်ကျောင်းမှာတော့ဓာရီကိုစီလွယ်လို့ပါ။အဝေးမှာလေဖွေးတိကောင်ရဲ့ဟောင်းနှံကိုကြားနေရပါတယ်။မင်းညို့မင်းညို့ငါခေါ်နေတာမကြားဘူးလား။ဟမ်ဟေးမင်းညို့ ရှင်းနေအစမ်းလေးပါလေတုံလို့ပါလားမကြောက်ပါနဲ့ညိုလေးရာအကူကမက်စီကိုအဲအကူကကြက်စီပါတကားမြန်မြန်လေးဖွင့်စမ်းမှာကွာဖွင့်လေကွာငါတက်လာရင်တော့တေကုံတော့မင်းတော်မင်းညို့ဖွင့်စမ်းဟုတ်ဟုတ်မင်းညို့တကားမြန်မြန်ဖွင့်ဟုတ်ဟုတ်ဒီလိုမှပေါ့ကွာဟွန်း အာအမလီယာကြည့်ရစီမင်းညိုကတကားကိုဖွင့်ပြီးမိခွဲ့ထုံပြီးကြည့်လိုက်တဲ့ခါမှာတော့ချန်တကားဝမှာတော့ငရွေတတိသားမက်စီနဲ့သူ့ရဲ့တပင်ငတောင်းတို့ကဒူးလုံပြီးအကျော်ဆွဲလို့နေပါတယ်သူတို့ရဲ့နီးမှာတော့မွေရောက်ကြီးနှက်ကောင်ကပပြင်းတွေထောင်းပြီးတရှူးရှူးနဲ့ဒေါသတွေထွက်လို့ပါမညိုရဲ့လက်ထဲကမိခွဲ့ရောင်ကိုမြင်လိုက်တော့ချက်မြင်ကိုပြေးပြီးတော့ထွက်သွားပါတယ်မညိုရဲ့ရှိကရွာလေးကိုပြ
มาดาวนู่ยอมีกาวนู่ยอช่วยเรื่องลูจีรีวะมีอยู่ดีเนี่ยชาวลาบีโร่จีจ้าวายมีอยู่เสสเสแต่จีมีเพียวรอมวยกายด่าสูฮู้ฮู้บาร์เรชินมวยฮาวจีนักนักกาวมาลูจีนักกาวโอแค่จีที่มาจีเลยทำมวยฮาวล่ะอารมณ์ยังไงยาดากาโร่ไม่เสียนี่มานักดาวน์ลอชีเร่จูบีนักเช้ามา จะมาไม่ต้องหูดจีตอนนี้ช่วงเวลามาพิจารณาเนี่ยพี่โยกมาเกี่ยมูไล่เหตุจังที่ว่าลุงมาก็ช่วงนี้ช่วยเสียดีก็วันหน้าจะไปตุยงมาริการ์โรมวยกายตีราจาวตอนนี้ช้าแล้ววะมีการที่ยากาโร่กูยังเป็นยาทำแม่ตีนีบีเต้าเดมีมาบาลาโร่ทิ้งจีนีบาร์จานาโร่นี่ยาเด็กก็สวาเจนลาบีมีการบาลเลสุราเล่ยาเจนลาเกบาร์ ชาวเรือเสียสียาลูเซียงเวลาเองอพยพมาโรเสียสียาเย่โจงโง่จะวันนี้เนี่ยเช่ใช้ใครไม่มาเลยเสียสียาก็ตัวกูประตูใช้แม่ไม่ตีเบ้เสียลากูเลยตมาเสียกูตัวเกวายลุงมาตรีมีราวะทับิเม่อริลุมฮอบเบ้เสียใจเดียเสียกูเสียพี่ตัวลูกเกวายเสียแก่เอาลูกเกวายทับิเม่เปียมีโร่พี่บีเกวายเจ้าเกวี้เสียสียาก็ตัวยากาลุงมามาโก้เสียลาบีโอกูราวะ เสียกูแก่เอาหนอมเลือดเดียวท่าจังเลยเสียใจเลือดเหวี่ยงเปลี่ยนผีไปเลยท่าบีเม่เสียก็รู้เรื่องนั้นเกี่ยวไปท่าจังเลยสุดโอ้ชินวิจิตรแก่งกูแก่หน้าบีแก่งกูรู้ที่แม่เนี่ยเปลี่ยนชาลุไม่ฮาร์ลบ่าวแก่งลุงอ่ะเสียใจเลยเรื่องมาแก่หนีบีเสียก็เลยตีไปเลยที่รู้ป้าเนี่ยยาบีจุน่าเอ็มมาเอเชียมีด้าจูปีเนาะจะเสียไปดูสิเลยที่ข้ามารู้ลุงมามีเดียมีข้างงูมีหน้าไป เอ้าเจ้าพี่เมียยาบีเอาเจ้าเรื่องเมียลงเนี่ยอัตนาแก่จีเลเดข้ามารอมีกางงาเลยตีดอบีจีเสียก้ารอเตยมาเยจ้าปานเอ็มูสีราเจ้าเสียเลเทมาแก่นี่เดปะแก่ลงเนี่ยก็ชินวิเอ็งเงี้ยก็แลนเทปีไลบีมาเปลี่ยนชาลูชาดอเกวายเสียน้องเล่นลากูปีบานอจะมารู้ยังก็เสียกูอากูบาร์เสียโอเควะขมยาจะนอนลากี้ยี่เล่คุณยี่ปีบานอหนามาอะไรลูกอัตชาตียาบี ที่มาเองสาลูยามีโรมาเลยมาเองโนที่ยังงูตัวยามาบ้าน้องโนที่มาปานนี่เสียรีเลยมีกาวนู่ยี่ชัวโกเอาเงินทั้งหลุดลุ่ยชาวตัวมาเลยน้องลงยามีอาชาวนู่โรไม่ยามบ้าอาชาวเนี่ยเสียกันโรชัวก็ยามีส่วนยี่โมโดบอกันนี่ชีเรโกคงชาชูยาเรพัวโกชาวตัวมาเลยแต่นี่มันยามาโรลูดันไม่เสียไม่เนี่ยต้องมีเดียวเลยมีกาวยี่เอเชียชาวลาบีต้องยามาเลยเฮ้มีกาว ส่งมาทักให้ฉันเฮ้ส่งมากวีมาที่ซาส่งมาเอ็งนี่ก็ทักให้นิมจิวซาลูงาตาเตยโซเนตยาลาเดี๋ยวที่นิมเจ้าลูกไม่ให้ส่งมาเองจีไรเดียข้ามารอไม่ใช่ไม่ถอดตรงนี้แต่มีอาเจคิดเส้นงาเอ็งนี่น่าจะนิยอช่วยเด็กหลุดยอเอ็งใช่ไหมวันอุ้มยอจีนี่ไปที่กามาส่งมากวีมาให้เตยใจลาถอดตรงยาเตยซาลูเปียวร้าให้
ီဆုံးမအကြောင်းသိတဲ့လူငါအိမ်မော်ရှောက်နေလို့ငါပြောရတာဟဲ့ဟုတ်တယ်နေတူရဲ့ဆုံးမထွက်ခဲ့မင်းတို့ဒီနေ့တင်းချိုင်းကုန်းမှာအစိမ့်လိုက်မီးရှို့တတ်မယ်ဟဲ့မိကောင်းကတော့အင်းရှိကိုထွက်မလာပဲအိမ်တော်ဖေကနေအသာလစ်ထွက်ခဲ့ပါတယ်စုံစမ်းကြည့်တော့တကြီးရင်ရောက်နေတဲ့မိမကတကြီးတူမမတင်ပါမတင်ကတော့အမေဆန်ရဲ့ဘဲလက်ယုံအမေဆန်ရဲ့ဘဲလက်ယုံသောကနီဒေါ်ချမ်းရဲ့တပည့်ပါအခုတော့တည်သွားကြပြီမိကောင်းလေရွာလေးကနေချက်ချင်းပဲရှောင်းသွားလိုက်ပါတယ်လူကြီးတိတ်တုံရွာလေးကိုတိတ်တိတ်ပြန်ဝင်လာတော့သူ့ရဲ့နေအိမ်ကမရှိတော့ပါဘူးအိမ်ကိုမိရှို့ဖျက်ဆီးထားတာကြောင့်ပြပုံဖြစ်နေပြီမိကောင်းတယောက်ကတော့ရွာထဲမှာနေလို့မရတော့ပါဘူးအဲ့ဒါနဲ့အတူတော့တကြီးကတော့သားမိကိုလည်းရှင်ထဲမှာနားသွားခဲ့ပြီဒါကြောင့်သူတို့ကိုပြန်ပြီးတော့လက်စားချေဖို့တွေးခဲ့ပါတယ်မိကောင်းလေကျွားထိတ်တင်းချိုင်းရှိရာကိုလာလို့မိမဖွားနိုင်မဲတည်သွားခဲ့တဲ့အစင်းတည်းရဲ့အစင်းတည်းရဲ့မြေပုံပေါ်ကမြေကြီးတွေကိုယူပြီးတကြီးကတော်နဲ့တူတူမီရှိရာကိုမမ်းမုတ်ပြောဆိုပြီးတော့စီရင်ပြီးပြစ်လိုက်ပါတကြီးကတော်ဒေါ်တုံးနဲ့သူ့ရဲ့သမီးကိုကျုံးနဲ့တုတ်ထားရပြီးသားမိနှစ်ယောက်လုံးကတော့အဝေစားမပါပဲရေကန်လေးကိုခုံချပြီးတော့တေးချောင်းကြံစီကြတာပါဘာလို့ခုံချတာတော့မတ်တုံးနနွင်းဝဝထိန်ထိန်သပင်ဖားရတဲ့မိမကဲနေခေါ်တွန့်ချလို့ဟေးတမီနေငါရောဘာလို့နနွေးဝဝနဲ့မိမကကျမစပင်ကိုဆွဲပြီးရှီကန်နဲ့ကန်ချလို့တုံးရဲ့စတိုက်ရှီကန်နဲ့ကိုခုံချပြီးတေချောင်းကြံစီတာကြောင့်နောက်ဆုံးမှာတော့ဆရာတွေခေါ်ခုပေးမယ်ဆရာတွေလည်းလက်လျှော့ရပါတယ်အဲဒီလိုနဲ့နမဲကျော်ဝါချောင်းဖုံးတော်ကြီးကိုပင်းရပြီးဘုန်းကြီးကတော့ပယောကနဲ့အတိုက်မှန်သမျှအကုံကိုနိုင်နေသူပါတကြီးကတော့နဲ့တကြီးသမီးကတော့တိုင်မာကြိုးတုပ်ထားရပြီးတကြီးကလည်းသူ့ရဲ့သားတည်ခဲ့ရတဲ့ဖြစ်စဉ်ကဆလို့ရှီကန်လေးကိုခုံချပြီးတည်ဖို့ကြံတဲ့အထိအားလုံးကိုရှောက်ထားလိုက်ပါတယ်မိကောင်ကဘယ်မှလဲမရှိတော့ပါဘူးဖေဟာမိကောင်ပညာသင်မှန်ဘလို့တည်တာလဲအဲ့ဒီမှာမတင်ဆိုတဲ့သူကမိကောင်ဆုံးပညာသင်ဖြစ်ကြောင်းကိုတော့ဆက်ဆုံးခင်ပြခဲ့ပါတယ်ဒကာမလေးဖေဟာဒကာမလေးလည်းပညာသင်ပဲမို့လားဟုတ်ရဲ့လားဘုန်းကြီးကိုမညာနဲ့နော်မတင်လေခေါင်းငုံထားပြီးဘုန်းကြီးကိုမကြည့်ရဲပါဘူးတက္ကမလေးကဘာလို့မကြော့တာလဲအဲဘဝကူကောင်းအောင်လုပ်အဲ့ဒီပညာတွေနဲ့လုံးမစားနဲ့ကွကြားလားဟုတ်ဟုတ်ကဲမိကောင်းကိုတွားပြီးတော့ခေါ်တော့ရွာမှာမရှိပါဘူးဖေဟာဘယ်ကိုတွားလာတော့ကွမသိပါဘူးဖေဟာကဲရော့အဲ့ဒီစိမုံကိုရေစိမ်ပြီးတော့တိုက်ကောင်းသွားလိမ့်မယ်ဒကာမကြီးဖေဟာဒကာမကြီးရဲ့ตาတည်သွားတဲ့မက်ဆေ့ကလူကောင်းလားလူဆိုးလားစဉ်းစားပါဒကာမကြီးရဲ့ကိုယ့်လူပဲကောင်းတယ်သူများမကောင်းဘူးလို့စုံမပြောပါနဲ့သူ့ရဲ့အကုသို့အမှုနဲ့သူဖြစ်သွားကြတာပဲဖြစ်ပြီးရင်ပြက်တာကတော့နှေးတာနဲ့မြန်တာပဲกว่าတယ်မမိုက်ကြနဲ့ကွစိတ်ကောင်းမွေးရင်လူကောင်းမယ်စိတ်ရုပ်စိတ်ညံ့မွေးရင်သူ့ရဲ့ကံနေမယ်ကဲဘုန်းကြီးပြန်ကြတော့မယ်ကွဘာဖုံးဟိုဟုတ်ဆုံးမမိကောင်အေးဒီကမှာကျတို့ရဲ့ယောင်ဒီချုပ်ဆက်ကိုမလာရအောင်ဖုန်ကြီးစီစဉ်ပေးမယ်ဘာမှမပူနဲ့ကြီးမိုက်တွေမဖြစ်စေနဲ့ကြားလားအာဟုတို့ကြီးရင်ကုသုံနဲ့ကုကြကွအလုံးလေဝါကြောင့်ဖုန်ကြီးကိုခရောကြပြီးဖုန်ကြီးပြီးတဲ့ဆေးကိုရှေးစိန်တက်လိုက်တာနဲ့တကြီးကတော်တို့နှစ်ယောက်လည်းအနောက်ရှက်ကကင်းသွားကြပါတယ်ဒီကမှာနင်ဘသူလဲမိကောင်ပါဖျားဩကိုကလောက်ရွာကမိကောင်းလားရှောက်လာပြီကိုကွဟမ်မှန်ပါဗျာတပည့်တော်မှားပါတယ်ဗျာအခုမှတည်သလားဒကာမကြီးရဲ့စိုးစိုးကဘာလို့မတည်တာတော့အရှင်ဘုရားဆုံးမတာခံယူပါမယ်ဗျာငါ့ကိုကတော့မလားနင်တို့ပညာတဲ့တွေရလေဘုန်းကြီးရဟန်းကိုဘယ်တော့မှမကတော့ကြဘူးဆုံးမတော်မူပါဗျာနင်မလို့ငါ့ရှိကိုရှောက်ခဲ့တာလေအရှင်ဘုရားကိုကြောက်လို့ပါဗျာနေငါဆုံးမတာကိုတကယ်ခံယူမလားခံယူပါမယ်ဖေဟာဟဲ့ကပိယကြီးငါ့ကိုချိန်လုံးမေးတမ်းဟဲ့ဒကာမနေဟာဆုံးမညာတယ်ပဲနေတို့ပညာလဲနေတို့မစွန့်လွန်နိုင်ပညာယူပြီးတော့လဲစီလင်မဆောင်နိုင်တစ္ဆာလဲမတီးစိတ်ကိုလဲမနိုင်ဟမ်တိုင်ကိုဖတာတမ်းဆရာတော်ကရိုက်တဲ့အခါမှာတော့မိကောင်လဲခါကော့သွားပြီးဆရာတော်ရဲ့ချိန်လုံးတစ်ချက်ကိုပေါ်ကြတိုင်းမျက်လုံးလေးကပညာဆက်တွေကခုန်ငုံပြီးတော့ထွက်သွားပါတယ်ကျင်းကျက်ကိုကျက်ဆုံးမပြီးရဲ့နောက်မှာတော့ရက်လိုက်ပါတယ်။ဟေးမိကောင်ဖေဟာနားလားကွ။နားပါတယ်ဖေဟာ
เฮ้ยถ้ามาจีโร่อยู่ร้านเลยเป็นยังไงบอกว่ากูปูบิโอหน้าเสียเลยไหมยี่ที่ว่ากูลงมาไม่ลายาบุมีกูจังมีอาเสียมาตัวนี้ประตูมาเลยไม่ปิวซ่าเลยปิวซ่าเย็นนี้บอกว่าเราไม่จ่ายเลยไหมเราหน้าย่าเลยจีนี่มีไม่ย่าเลยจีนี่พยายามมันตียามมันแต่งามมันตีเลยจีนี่มีไม่มีโอ้แต่มันมีเนี่ยจีนี่มาจังกูเป็นยังไงตัวรู้มีกันเลยพวกนี้จังบอกว่านี่จะเล่นจีนี่ อาทิตย์มีโยสิงห์ยาวไปตุกฤติสาพยาเขบีกูอยากดูกูอยากทารีโกจูซาเขียวไปเสียรอยเสียใจลงใจเชก้าตุกูต้องเนี่ยตัวมูติยูเตมิโอเคเลยสงกุยปิญญาลุยนวลยิ่งยูชอบตัวสิเขียวไปมีกาวเนี่ยมีสิ่งเล่นเนี่ยเอาไว้ทุกลีกูไปบีชอบยิ่งเสียกูติยูยูตัวนี้ไปนารีมาโรเสียรอยสมาสกาลีก้าเป็นเช่จ่ายเงินบีตุมาเลยน่าจีนสวาตันยิ่งเนี่ยชอบยิ่งเสียกูทุเลยไป มีกูช่างชาเจ้ากูเนี่ยเนี่ยขนาดยาบีดูรีเนี่ยชอบนอนลงมายาโรบ้าจ้าล่ะเนี่ยยี่รีกูเจเน่ตัวบีชอบเลยกูเปียมีโยจิเลยโดชอบเลยมารอว่าเจ้าเสียรอยว่าเจ้าตัวมาเลยเสียรอยเจ้าเสียกูน่าเจเน่เวรนารีกูอุปยิ่งกับพิบิโยขัดดูตัวเบลังเงี้ยบ้าชินเอมารอเส้นยาวช่างตรงเนี่ยเป็นเงี้ยกูมีเนี่ยยาบ้าตัวมาจิเลนเงี้ยกูมีมีชอบเลยโดว่าเจ้าลีกาเจสีดันนี่เนี่ยบ้า โอเคว่าอย่างที่นี่มาปริเดดูน่าเสียงอะไรแสดงลีกาโร่ใช่ดูมันยังไม่ตันเลยเสียดาทารีโชว์ดีลีซ่ายาบาดอเจเนียสุดเลยแสดงกูน่าเสียงอะไรแบบพี่บ้าเฮ้แสดงบิโอเล่กูรู้มีเสียงว่าจะไปยาแสดงเนี่ยมีอะไรก็เต็มเสียพี่มาพี่โลจันทร์วิ่งเฉยเลยกูสมยอน่าเสียงอาบีจ้าบ้าผมยาปริเดมยาอารมณ์เมย์ใช่ชนะเจงกู